내가 경제적인 내가 정의하는 부자, 나는 한 50억 있으면 부자라고 생각합니다. 나는 100억 있으면 나는 부자라고 생각합니다. 라고 한다면 각자 여러분들이 정하시는 거예요. 여러분들이 정하신 그 기준치가 되기 전까지는 여러분이 버는 돈은 여러분들 돈이 아니다. 통장에 있는 돈도 여러분들의 돈이 아니다. 라고 여러분들이 정의하셔야 돼요. 이게 원칙이 돼야 되고 기준이 돼야 돼요. 그래서 매월 정해져 있는 지출을 처음부터 수입에서 제외시켜라.